আল্লাহর নবীয়ে ফরমার, আল্লাহ পাক পরওয়ারদিগারে আলম বন্দার আমলনামা আতত লইবো, বন্দার আমলনামা আতত লইবো, বন্দারে ডাহিবো, বন্দা, তুই গুনাহ এগিন গরি গস না? ও আল্লাহ, আঁই গুনাহ গরি গি। তুই নামাজ ছাড়ি দিয়স যে নয় না? আল্লাহ, আঁই নামাজ ছাড়ি দি। তুই মিছা হতা হইয়স যে নয় না? আল্লাহ, আঁই মিছা হতা হই। তুই জেনা ব্যভিচারি গরি গস যে নয় না? আল্লাহ, আঁই জেনা ব্যভিচারি গরি গি। তুই বেফরদগি গরি গস যে নয় না? আঁই বেফরদগি গরি গি। ও বন্দা, গুনাহ এগিন বেগগিন তুই গরি গস না? ও আল্লাহ, আঁই গরি গি। হনো উজর আছে না? না, না, আল্লাহ, হনো উজর নাই। নফসে শয়তানর ধুকাত ফরি গুনাহ গরি গি, মনর শয়তান, মনর ধুকাত ফরি গুনাহ গরি গি, মনে চায় দে গুনাহ গরি গি। এবে বন্ধু অল, আল্লাহ পাক পরওয়ারদিগারে আলমর রহমত জোশত আইবো, বন্দারে হইবো, বন্দা, তুই গুনাহ গরি গিয়স, আঁর নাম অইয়্যে দে রব, আঁর নাম অইয়্যে দে রব, তোর নাম অইয়্যে দে বন্দা, আঁর নাম অইয়্যে দে গফফার, তোর নাম অইয়্যে দে মুজনিব, তুই গুনাহ গরইন্যা, আঁই মাফ গরইন্যা। ও বন্দা যা, তোর জীবনর সমস্ত গুনাহ আঁই মাফ গরি দিলাম, সোজা তুই জন্নতত যা। সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, এই পরিস্থিতির মধ্যে হারা হারা নাজাত ফাইবো? যারার আমলনামার মধ্যে শিরিক ন থাইবো। যারার আমলনামাত কি ন থাইবো? বড় গরি হঅ না, শিরিক ন থাইবো। আল্লাহ পাক পরওয়ারদিগারে আলম ফরমাইয়ে দে, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। আল্লাহ পাক পরওয়ারদিগারে আলম ফরমার, শিরিকর গুনাহ লই যদি হনো বন্দা যায়, আল্লাহ বন্দা ইবার মিক্কা ন চাইবো, ইবার গুনাহ মাফ ন গরিবো, ইবার আমলনামা আতর মধ্যে ন লইবো, বিনা হিসাবে জাহান্নামর মধ্যে নিক্ষেপ গরি দিবো। কি গুনাহ থাইলে? বড় গরি হঅ না বা, শিরিক গুনাহ থাইলে, শিরিক গুনাহ থাইলে। শিরিক গুনাহ ছাড়া অইন্য যেদিগিন গুনাহ আছে, অনে তওবা গরিবার সুযোগ ন ফঅ, গুনার গাট্টি লইয়েরে আল্লাহর দরবারত গেইয়ো। আল্লাহ ফরমাদ্দে, যারে মহব্বত লাইবো, যারে চাইবো, অইন্য সমস্ত গুনাহ মাফ গরিবো, মগর শিরিকর গুনাহ হনে মাফ ন গরিবো? বড় গরি হঅ। এ হতাল্লাই বাজি অল, আল্লাহ পাক পরওয়ারদিগারে আলম লোকমান আলাইহিস সালাতু ওয়াস সালামর এই নসিহত ইয়ানরে আল্লাহ কোরআনর মধ্যে কোট গরেদ্দে, إن الشرك لظلم عظيم। গুনাহ অইয়্যে, শিরিক অইয়্যে দে সবচাইতে বড় জুলুম, শিরিক অইয়্যে দে সবচাইতে বড় জুলুম, শিরিক অইয়্যে দে বাপ সবচাইতে বড় জুলুম। শিরিক কি? বড় গরি হঅ না বা। সবচাইতে বড় জুলুম। আল্লাহ বেয়াগ্গুনরে হেফাজত গরক, আমিন। বা শিরিক হারাম, শিরিকর সন্দেহ আছে দে, এন্ডিল্লা গুনাহ হারাম। শিরিক কেনে গরিবা বা? অনরে বানাইয়্যে দে হনে? হনে মাতিলেন? হনে বানাইয়্যে? এ রেত ইবা হনে বানাইয়্যে দে? রেত ইবা যদি আল্লাহ দিন বানাই দিয়ে, রেত ইবারে যদি দিন বানাই দিয়ে, দিনও দিন, রেত ইবাও দিন, ইয়ার ফরর দিনও দিন, ইয়ার ফরর রেত ইবাও দিন। রেত ন আইয়্যে। বাংলাদেশর শক্তিশালী প্রধানমন্ত্রী দেগিয়ো দে ইবা আনিত ফারিবো না? ন মাতিলা রে ভাই। ইবা অইলদে বেশি পাওয়ারফুল প্রধানমন্ত্রী। কেন পাওয়ারফুল? আমেরিকারে ন গনি। হয় না ন হয়? ন মাতিলে? ইউরোপীয় ইউনিয়ন ন মানি। হয় না ন হয়? সামান্য গুরা গুরা ফোয়া হদুনর লাথি হাইয়েরে দেশ ছাড়ি দা ফরগি। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহর সামনে গাদ্দারি চলে না। ঠিক কিনা বড় গরি হঅ? আল্লাহর সামনে ক্ষমতার বাহাদুরি চলে না। ইসলামের বিপক্ষে গিয়ে ক্ষমতার বাহাদুরি চলে না। ঠিক কিনা বড় গরি হঅ মুসলমান? আলেম ওলামার বিরুদ্ধে অবস্থান নিবে, কোরআন সুন্নাহর বিরুদ্ধে অবস্থান নিয়ে কোন জালেম সরকার পৃথিবীতে টিকতে পারে নাই, টিকতে পারবে না। আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন। অনরা তো হন দে, 36 দিনের ছাত্র জনতার আন্দোলনে প্রধানমন্ত্রী দেইয়ে, না, না। वाक़या आगे से आ रहा है। যেদিন অইতে আলেম ওলামারে জেলহানাত লইগিয়ে, ফাঁসি দিয়ে, রক্ত ঝরাইয়ে, আলেম ওলামা জেলহানাত যাইয়েরে চোগর ফানি ফেলাইয়ে। চোগর ফানি বৃথা যাইবো না? ন মাতিলেন? চোগর ফানি বৃথা যাইবো না? আলেম ওলামার রক্ত বৃথা যাইবো না? বৃথা গেইয়ে না? তবে একটু সময়ের ব্যাপার। একটু কি দিয়া ফরে? আল্লাহ এক্কিনি সময় দে। আল্লাহ এক্কিনি ফেরাউনরে ধ্বংস গরিবার লাই মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া গরি গিয়ে, আল্লাহ, ফেরাউনরে এদিগিন সম্পদ দিয়ো, এদিগিন ক্ষমতা দিয়ো, ইতি তার লই বেয়াদবি গরিবোই। ও আল্লাহ, তুঁই এক্কিনি ধ্বংস গরি দঅ না। আল্লাহ বলে, দোয়া কবুল গরিগিয়ে, মগর রেজাল্ট অইয়ে দে 40 বছর ফরে। হ বছর ফরে? দোয়া গরিগিয়ে দে ইবা আঁরার আলেম নয়, ইবা পেগাম্বর। আর জালেম অইবে শেখ হাসিনার মতো জালেম নয়, ইবা পৃথিবীর শ্রেষ্ঠ জালেম ফেরাউন। এই ফেরাউনরে ধ্বংস গরিগিয়ে দে আলেম ওলামার দোয়া, আম্বিয়া একরামর দোয়া কবুল গরি, নবীর দোয়া কবুল গরি, হ বছর ফরে? 40 বছর ফরে। ইয়া তো আল্লাহ দিলে, অনরার দোয়ায় 16 বছর ফরে। ঠিক কিনা বড় গরি হন? ঠিক কিনা বড় গরি হন? অনরা চোগর ফানি ফেলাইয়ন, অনরা দোয়া গরিগন, 16 বছর ফরে ফতন অইয়ে, আবার যদি কোনো সরকার আসে, আবার যদি কোনো জালেম আসে, আবার যদি কোনো জালেম সরকার ইসলামের বিরুদ্ধে অবস্থান নেয়, আলেম ওলামার বিরুদ্ধে অবস্থান নেয়, আল্লাহর নবীর বিরুদ্ধে অবস্থান নেয়, কোরআন সুন্নাহর বিরুদ্ধে অবস্থান নেয়, তার পতন অবশ্যম্ভাবী। ঠিক না? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। রেত ইবা দিয়ে দে হনে? দিন দিয়ে দে হনে? রেতর দিন, দিন। লোকমান ইবারে হয় দে লোকমান হাকিম, প্রজ্ঞাওয়ালা লোকমান। বেশি জ্ঞান রাইক্তো দে লোকমান। জ্ঞানও দিয়ে হনে? ওয়ালাকাদ আতাইনা লুকমানাল হিকমা। আল্লাহ বলছেন, আমি লোকমানকে হেকমত দিয়েছি, প্রজ্ঞা দিয়েছি। জ্ঞান, হেকমত হারে হয়? হেকমত হয় দে ওই জ্ঞানরে, যেই জ্ঞান অনুযায়ী আমল গরিত ফারে, ইবারে হয় দে হেকমত। আল্লাহ আঁরা বেগ্গুনরে দান গরক, আমিন হন। সমস্ত নবী অলরে আল্লাহ পাক পরওয়ারদেগার আলমে নবুয়ত দিয়ে, হেকমত দিয়ে। আর লোকমান আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ নবুয়ত ন দে, শুধু হেকমত দিয়ে। হেকমতর দাতা হন? লোকমান। লোকমান আলাইহিস সালাতু ওয়াস সালামরে আল্লাহ হেকমত দিয়ে। লোকমান আলাইহিস সালাম মানুষ ইবা আছিল দে উগ্গা কালো মানুষ, নিগ্রো। দক্ষিণ আফ্রিকার মানুষ, সাউথ আফ্রিকার কিছু অঞ্চলর মানুষ বেশি হালা। অনরা দেইক্কন যারা বিদেশ সফর গরিগন, মক্কা শরীফ গেলে দেহা যায়, মদিনা শরীফ গেলে দেহা যায়, বিশ্বর অইন্য অইন্য দেশত গেলে দেহা যায় মানুষ এগুন। এন্ডইল্লা হালা মানুষ আঁরার দেশত নাই। লোকমান আলাইহিস সালাতু ওয়াস সালাম এন্ডইল্লা হালা আছিল। ভারী আছিল, ঠেং মোটা মোটা আছিল, ঠোঁট্টন মোটা মোটা আছিল। সুন্দর লাইবো না? ন মাতর দে দেহন। মানুষরে সুন্দর লাইবো না? যেনর হালা, এনর বাইট্টা, এনর ঠোঁট্টন, ওঁট্টন ডঁর ডঁর, ঠেঙও ডঁর ডঁর, ঠেং এব্বেরে ফাড়া ফাড়া। দেইলে সুন্দর ন লাগে দে এন্ডইল্লা মানুষ। মগর আল্লাহ পাক পরওয়ারদেগার আলম লোকমানরে এমন এক্কান কলব দিয়ে, যেই কলবর হারনে লোকমানর দাম এন বাড়া বেড়িগিয়ে দে, লোকমানর নসিহতরে আল্লায় কোরআন বানাই দিয়ে। সুবহানাল্লাহ। হত বড় মহান ব্যক্তি আল্লাহর হাছে অইলে, ইবার বক্তব্যরে আল্লায় কোরআন বানাই দিয়ে। লোকমানর বক্তব্যরে, লোকমানর নসিহতরে আল্লায় কোরআনত কোট গরি গিয়ে, কোরআন বানাই দিয়ে। কি মানি? এবার লোকমানর নসিহত এগিন, অনে এক এক্কান ফরিবান, প্রতি হরফে 10 নেকি অইবো। উজু লইয়েরে নামাজর ভিতরে ফইল্লে প্রতি হরফে 100 নেকি অইবো। ইন হার হতা? লোকমানর হতা। আল্লায় কোরআন বানাই দিয়ে দে কোরআন, সুবহানাল্লাহ। এনগরি কে দাম বাড়ি গেল গই। লোকমান ক্রীতদাস আছিল, গরু চরাইতো, ছঅল চরাইতো। ছঅল চরাইবার উঁয়াইরগে বউত ন আছিল নে? গরু চরাইতে, ছঅল চরাইতে ফোয়া এগুন। অনরার দেশত ইন্দি ফাআর আছে। আগর যুগর মইধ্যে, এহন তো বর্তমানে হম। মাইনষর ঘরর মইধ্যে গরু ছঅল বেশ থাইকতো। উন লালন পালন গরিবাল্লাই সকালবেলা যেতো গই, এডে গরু চরাইবো, ছঅল চরাইবো, এডে ফোয়া অলে মিলি জুলি গাগুলা ফারি হাইবো, তারফরে বরই ফারি হাইবো, বেগ্গুনে গপশপ মারিবো, ইয়ান দি বইয়েরে তারা, ফঅর থাইলে ফঅরর মইধ্যে ঝাম মারিবো, আবার উডিবো, ইন ন গরে না? লোকমানর এন্ডইল্লা হদুন উঁয়াইরগে আছিল। এক সময় দেহা গেল দে, লোকমান আলাইহিস সালাতু ওয়াস সালাম বড় বড় মজমার মইধ্যে ওয়াজ গরের, মাদ্রাসাত ন ফরে। হনো বাতরতিব হনো কিতাব ন ফরে, কিন্তু মানুষর সামনে বক্তব্য দের, শত শত মানুষ এক্কেবারে হান লাগাইয়েরে উনি রই। লোকমান আলাইহিস সালাতু ওয়াস সালাম বক্তব্যর মাঝখানদি আতিক্কে ফোয়া উগ্গা উইট্টে। উডিয়েরে হঅদে, লোকমান, তুঁই ওই লোকমান নঅ নে, যিবা দিয়র দির ফছিন্দি আঁর ফোয়ারে গরু চরাইলা দে? দুনোজনে ফোয়ারে মিলিয়েরে হাট্টল গাছত্তুন হাট্টল ফারি হাট্টল হাইলাম দে। ইবা অনে নঅ নে? লোকমান আলাইহিস সালামে হঅদে, আমি সেই লোকমান। তো আল্লাহ পাক পরওয়ারদেগার আলম অনরে এই মর্তবা কেনে দিয়ে? হযরত লোকমানে ফরমাদ্দে, দুইয়ান হারণে আল্লায় আঁরে এই নিয়ামত দিয়ে। জোরে হন সুবহানাল্লাহ। এক নম্বর হারণ অইয়ে দে, হদে জীবনর মইধ্যে আঁই আঁর চোখেগুন দিয়েরে গুনা ন গরি। জোরে হন সুবহানাল্লাহ। কি দি গুনা ন গরে দে? চোখ দিয়েরে জীবনত গুনা ন গরি। দুই নম্বর, জীবনর মইধ্যে আঁই, আল্লাহু আকবার, চোখ দিয়েরে জীবনত গুনা ন গরি, আঁই জীবনত হারাম ন হাই, হারাম ন হাই। জোরে হন সুবহানাল্লাহ। এ মুসলমান বে বন্ধুগণ, এলম অইয়ে দে এমন নিয়ামত, এমন নিয়ামত, গুনাগাররে আল্লায় এলম ন দে। আর তালেবে এলম অল, আঁরে আঁই ওয়াজ গরির আলেম ওলামা, হতা ফরিয়েরে ইয়াদ রাইত ন ফারি, মোতালা গইল্লে মনত ন থাহে, আহারে মানুষরে বুঝাই হইত ন ফারি। অ মিয়া, ইন বেয়াগিন এলমর অংশ। আঁরে ন দিল কে আল্লায় আঁত্তুন নাইকিয়া? নিশ্চয় আঁত্তুন হনো এক্কান গুনা আছে। গুনা ছাড়ি দিয়ো, এই সিনারে এলম দিয়েরে হনে ফুরাই দিবো, বড় গরি হ। এক রেওয়ায়েত মতে দুইয়ান, আর এক রেওয়ায়েত মতে লোকমানে হদ্দে না, আরো অনেক আছে। আল্লায় আঁরে কিয়ল্লা এলম দিয়ে? এক নম্বর আঁই চোখ দিয়েরে গুনা ন গরি, দুই নম্বর আঁই মুখ দিয়েরে গুনা ন গরি, মুখ দিয়েরে জীবনর মইধ্যে মিছা হতা ন হই, এই মুখ দিয়েরে আঁই হনোদিন হারাম ন হাই, এই মুখ দিয়েরে হনোদিন আঁই বেহুদা হতা ন হই, হনোদিন বেহুদা হাম ন গরি। সবচাইতে বড় হতা, জীবনর মইধ্যে আঁই লজ্জাস্থানর গুনা ন গরি। ও আল্লাহ, যেদিগিন গুনা আঁরা গরিগি, দয়া গরি মাফ গরি দেও, বেয়াগ্গুনে হঅনা আমিন। এই মুসলমান বে বন্ধু অল, হনো মরত ফোয়া থিয়াইয়েরে হতা হইত ফারিবা না? এই জুবানান দিয়েরে আঁই জীবনত মিছা হতা ন হই, হনো কিয়ে থিয়াই হইত ফারিগুম না? এই জুবানে আঁই জীবনত হারাম ন হাই, হনো কিয়ে হইত ফারিগুম না? জীবনত আঁই বেহুদা হাম ন গরি, আঁই আলেমে হইত ন ফারিগুম, অনে সুই সাবে হইত ন ফারিবা, অনে বুজুর্গে হইত ন ফারিবা। অবা, আঁর ভিতরে কেনগরি এলমে লাদুন্নি আইবো? شكوت إلى وكيع سوء حفظي، شكوت إلى وكيع سوء حفظي فأرشدني إلى ترك المعاصي، فإن العلم نور من إله ونور الله لا يعطى لعاصي. আল্লামা ইমাম শাফিঈ রহমতুল্লাহ আলাইহি, মুহাম্মদ ইবনে ইদরিস আশ-শাফিঈ রহমতুল্লাহ আলাইহি, জগৎ বিখ্যাত মুহাদ্দিস অইয়ে, জগৎ বিখ্যাত আলেম অইয়ে, জগৎ বিখ্যাত চাইর মুজহাবর এক মুজহাবর ইমাম অইয়ে, ইন তো ফর অইয়ে দে না, ছাত্র জীবনত এলম শিখে, মনত ন থাহে, মসআলা শিখে, মনত ন থাহে, হাদিস শিখে, ভুলে যায়, ওস্তাদর হাছে গেইয়ে, "ওস্তাদজি, আঁই তো ফরা শিখি, মনত রাইত ন ফারি, আঁর স্মৃতি শক্তি দুর্বল, এন কা অইয়ে?" হযরত ওকি রহমতুল্লাহ আলাইহি, হযরত ইমাম শাফিঈ ফরমাদ্দে, আঁর ওস্তাদ ওকি আঁরে নসিহত গরেদ্দে, "অ ফুত, গুনা ছাড়ি দেও, গুনা ছাড়ি দেও, গুনা ছাড়ি দেও, গুনা ছাড়ি দিবা, কলবর মইধ্যে আল্লার এলমে জাগা লইবো, গুনা থাকিবো, আল্লার এলমে সিনার মইধ্যে জাগা ন লইবো।" কেন? এলম অইয়ে দে আল্লার নূর, এলম আইস্যে দে হাত্তুন, বড় গরি হন চাই। এলম ইন হত্তুন আইয়ে দে? ওবা, অনরা যেগিন নাকি স্কুলত ফরো, কলেজত ফরো, ইন আল্লার ফক্কত্তুন ন আইয়ে। মগর আঁরা যিবা ফরি, ফাআলা, ফাআলা, ফাআলু, এই যে ফাআলা সিগা ফরিগি, ইবাও আল্লার ফক্কত্তুন আইস্যে দে। আলহামদু, ইবাও আল্লার ফক্কত্তুন আইস্যে দে। সমস্ত প্রশংসা, ইবাও আল্লার ফক্কত্তুন আইস্যে দে। যেদিগুন হাদিস আছে, উন বেয়াগ্গুন আল্লার ফক্কত্তুন আইস্যে দে। قال رسول الله صلى الله عليه وسلم، القرآن كلام الله। কোরআন অইয়ে দে হার কালাম? আরো বড় গরি হঅনা, হার কালাম? وخرج منه, আল্লারত্তুন বাইর অইয়ে, আল্লারত্তুন বাইর অইয়ে। কোরআন ইবা হনে কিয়ার বানাইন্যা নয়। খোদার কসম, কোরআন ইবা মুহাম্মদে ন বানায়। ঠিক কিনা বড় গরি হঅনা? কোরআন ইবা মুহাম্মদে ন বানায়, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কোরআন ইবা মুহাম্মদে ন লেহে। কোরআন ইবা আল্লার নবীর লিখিত কোরআন নয়। আল্লার নবীর মিয়া বানাইয়া কোরআন নয়। আল্লার নবীর ছাফাইয়া কোরআন নয়। আল্লার নবীর লেইক্কা কোরআন নয়। আল্লার নবীর ভাষার কোরআন নয়। কোরআনর ভাষা নবীর ভাষা নয়। কোরআনর ভাষা হার, বড় গরি হন? কোরআন হার হতা, বড় গরি হন? কোরআন অইয়ে দে আল্লার হতা, ভাষা অইয়ে দে আল্লার। আল্লাহর নবীর ভাষা আরবি আছিল, মগর কোরআনর ভাষা নবীর ভাষা নয়। কোরআনত যেদুগুন শব্দ আইস্যে, যেদুগুন ভাষা আইস্যে, অন বিয়াগিন আরব হক্কত্তুন আইস্যে দে, বড় গরি হ। এ হতাল্লাই কোরআন অইয়্যে দে সমস্ত এলেমের উৎস। আঁরার হাদিসর এলম, ফেকার এলেম, এরপরে নাহু আর সরফর এলেম, সমস্ত এলেমের উৎস অইয়্যে দে কোরআন। এই কোরআন আইস্যে দে আল্লাহর পক্ষত্তুন। সুতরাং একথা বলা চলে, যত এলেমের, কোরআনের যত সহায়ক এলম আছে, কোরআনের ব্যাখ্যামূলক যত এলেম আছে, সমস্ত এলেমের মালিক আল্লাহ, সমস্ত এলম আল্লাহর পক্ষত্তুন আইস্যে। জোরে হন সুবহানাল্লাহ। এ হতাল্লাই ইমাম বকি রহমতুল্লাহ আলাইহি ফরমাদ্দে, ফুত, গুনাহ ছাড়ি দঅ, গুনাহ ছাড়ি দঅ। فإن العلم نور من إله، فإن العلم نور من إله، ونور الله لا يعطى لعاص। কারণ এলম অইয়্যে দে আল্লাহর নূর, এলম অইয়্যে দে আল্লাহর নূর, এলম অইয়্যে দে আল্লাহর নূর। যিবা গুনাহগার, ইবারে আল্লাহ এলম ন দিবো, ইবারে আল্লাহ এলম ন দে। ও মাদ্রাসার তালেবে এলম, অনে ফন্ডিত্তা গরিত্তারো, অনে হইত্তারো হুজুর আঁই তো গুনাহ গরি, মগর আঁই সিগা তো বেশ বুঝি, আঁই তো গুনাহ গরি, আঁই তো নাহু সরফ বেশ বুঝি, আঁই তো গুনাহ গরি, আঁই তো তরকিব বেশ বুঝি। ওই ফুয়া ইবা নামাজ দোয়া ন ফরে, মগর ইবায় তরকিব বেশি বুঝে, মগর ইবায় তকরার বেশি গরি জানে। না, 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 এই এলমে মানুষ ইবারে ফায়দা ন দিবো। ফরাত ভালা অইত ফারিবো, মগর এলমর সোয়া মানুষ ইবায় ন ফাইবো। আর উগ্গা দুর্বল ফুয়া, যিবা লেহাফরা ভালা গরি ন ফারে, মগর যিয়ান উনে ইয়ান আমল গরে, গুনাহ ন গরে, এই ফুয়া ইবারে তরক্কি হনে দিবো, বড় গরি হ। হযরত লোকমান হাকিম, আল্লাহ পাক পরওয়ারদিগার আলমে এত জ্ঞান দান গরিয়ে দে। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, এত হালা মানুষ, এন্ডইল্লা বিশ্রী মানুষ, অশিক্ষিত মানুষরে আল্লাহ পাক পরওয়ারদিগার আলমে এন গরি কে তরক্কি দিয়ে বাজি অল? যদি আঁরা বুঝতাম চাই, আল্লাহ আঁরারেও দিবো। গুনাহ ছাড়ি দন, গুনাহ ছাড়ি দন। চোখে গুন দিয়েরে গুনাহ ন গরিবা, খবরদার। চোখে দুন দিয়েরে গুনাহ ন গরিবেন। يعلم خائنة الأعين وما تخفي الصدور। চোখ দিয়েরে গুনাহ গরি দে, আঁর বিবিয়ে ন জানে, আঁর ফুয়ায় ন জানে, মগর হনে জানে, বড় গরি হন। আল্লাহর দ্বারাত্তুন কেনে বাঁচিবা বাজি অল? এই চোখ অইয়্যে দে বড় নিয়ামত। ও মিয়া, যে মানুষ অন্ধ, মানুষ ইবা চোগর নিয়ামত বুঝে, চোখ ইবা হত বড় নিয়ামত। যাত্তুন চোখ নাই ও মিয়া, জীবনর মইধ্যে যেই মাত্তুন জন্ম গ্রহণ গরিগি, মার চেহারা জীবনর মইধ্যে ন দেহে, যেই স্ত্রী বিয়া গরিগি, স্ত্রীর চেহারা জীবনত ন দেহে, নিজত্তুন ও মিয়া, উগ্গা অন্ধ মানুষ ফুটফুটে উগ্গা মরদ ফুয়া অইয়্যে, বিয়াগুনে আদর গরের, আন্দাইয়াত্তুন কেনে এত সুন্দর ফুয়া অইয়্যে, ফুরা সমাজর মানুষ বিয়াগুনে সুন্দর বুলি হর, কিন্তু আন্দা মানুষ ও মিয়া এক্কান দি বই বই হাঁদের। ও আন্দা ভাই, তুঁই হাঁদর দে কিয়ল্লাই? অবা ন হাইন্দম না, দুনিয়ার মইধ্যে আইস্যি দে, লাল হন্ডইল্লা ন দেহি, সাদা হন্ডইল্লা ন দেহি, হালা হন্ডইল্লা ন দেহি, আঁল্লাই তো গোডা দুনিয়াই আন্ধার। মাত্তুন জন্মগ্রহণ গরিগি, মার সৌন্দর্য অবলোকন গরি ন ফারি। আঁর সুন্দর বোন আছে, আঁর বোনর চেহারা আঁই জীবনত ন দেহি। আঁর উগ্গা ভাই আছে, আঁর ভাইয়র চেহারা ন দেহি, বাফর চেহারা ন দেহি। এতদিন বুঝন ন আইয়্যে, আঁত্তুন উগ্গা সুন্দর ফুয়া অইয়্যে, সমাজর মানুষ বিয়াগুনে সুন্দর বুলি হর, কিন্তু মনর দুঃখ হারে বুঝাইয়ুম, আঁর সুন্দর ফুয়ার চেহারা তো আঁই জীবনত ন দেহিলাম। আল্লাহু আকবার। এই চোগর মালিক হন, বড় গরি হ। ألم نجعل له عينين ولسانا وشفتين। আল্লাহ পাক পরওয়ারদিগার আলম ফরমাদ্দে, ও দুনিয়ার মানুষ, আঁই তোঁয়ারে দুয়া চোখ দান ন গরি নে, তোঁয়ারে এক্কান জিব্বা দান ন গরি নে? জিব্বার মালিক আল্লাহ, ঠোঁটর মালিক আল্লাহ, চোগর মালিক আল্লাহ। অবা, আল্লাহর মালিকানা বুঝিয়েরে গুনাত্তুন বাঁচা ফরিবো। চোগর গুনাত্তুন বাইচ্চম, জবানর গুনাত্তুন বাইচ্চম, ঠোঁটর গুনাত্তুন বাইচ্চম। আল্লায় বেয়াগুনরে তৌফিক দান গরক, আমিন। সমস্ত গুনাত্তুন যাতে বাঁচি যাইয়ুম বই, আঁর কলবফানর ভিতরে এশক আর মারফতর নূর হনে ভরি দিবো, বড় গরি হ। مال دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال، دل کو پر انوار کر اے ذوالجلال۔ আল্লাহ আঁরা বেয়াগ্গুনর সিনানরে এশক আর মারফতর, এলম আর মারফতর হজিনা বানাই দোক, বেয়াগ্গুনে হন আমিন। হযরত লোকমান হাকিম এই আয়াতর ভিতরে, এই লোকমানে বেশ কিছু নসিহত সূরা লোকমানর ভিতরে আছে। এই লোকমানর প্রথম নসিহত এই আয়াতর ভিতরে লোকমান আলাইহিস সালাতু ওয়াস সালাম নিজর ফোয়ারে ওয়াজ গরের। وإذ قال لقمان لابنه وهو يعظه। সেই কথাকে স্মরণ করো, সেই সময়কে স্মরণ করো, যখন লোকমান নিজের সন্তানকে বলছে, সন্তানকে ওসিহত করে, নসিহত করে, ওসিয়ত করে, ওয়াজ করে বলেন, হে আমার বৎস, হে আমার কলিজার টুকরা সন্তান, হে আমার স্নেহধন্য সন্তান, খবরদার, আল্লাহর সাথে শিরিক করো না। ওয়াজ হনে গরিগ্যে দে? লোকমানে। হারে গরের দে? নিজর ফোয়ারে। মুসলমান ভাই বন্ধু অল, ইয়াত্তুন 1 নম্বর এক্কান শিক্ষা লওয়া ফরিবো। 1 নম্বর শিক্ষা লওয়া ফরিবো দে, নিজর ফোয়ারে ডাহি ডাহি মাঝে মধ্যে ওয়াজ গরা ফরিবো। নিজর ফোয়ারে ডাহি ডাহি মাঝে মধ্যে কি গরা ফরিবো? লোকমান আলাইহিস সালামে নিজর ফোয়ারে ওয়াজ গরিগ্যে, আল্লাহত্তুন গম লাইগ্যে, আল্লায় কোরআন বানাই দিয়ে। কি মানি? নিজর ফোয়ারে নসিহত গরন, নিজর ফোয়ারে ওসিয়ত গরন, নিজর ফোয়ারে ডাহিয়েরে ওয়াজ গরন, ইয়ান আল্লাহর হাছে এত প্রিয়, এত প্রিয়, এত প্রিয়, লোকমানে গরিগ্যে দে, আল্লাহ ইয়ানরে কোরআনর অংশ বানাই দিয়ে। সুবহানাল্লাহ। তই অবা, অনে হইত ফারিবা না, ফোয়ারে জীবনত ওয়াজ গরিগ্যে বুলি? আঁরা ফোয়ারে শাসন গরি দে, কি ন গরি? ন মাতন? ওয়াজ হঅ দে ইবা শাসন নয়। ওয়াজ হঅ দে ইবা শাসন না। ওয়াজ হঅ দে ইবা শাসন নয়। নসিহা, নসিহা মানে যের মধ্যে শুভকামনা থাইবো, মানুষর প্রতি শুভকামনা, মানুষর ভিতরে মানুষর প্রতি দরদ থাইবো, ভালোবাসা থাইবো, অন্তরত ভালোবাসা লই মানুষরে বুঝন, ইয়ানরে হঅ দে ওয়াজ। আল্লাহু আকবার। মউএজায়ে হাসানা, ভালো ওয়াজ, সুন্দর ওয়াজ, সুন্দর ভাষা দি ডাহিয়েরে দরদ আর বেথা লই, অ ফুত, তুঁই যদি জাহান্নামত যও, মা বাপ তো এক্কান দিয়ন ন ফাইরগম, বাপ ফুত তো এক্কান দিয়ন ন ফাইরগম, আল্লাহ যদি আঁরে জন্নত দে, তোঁয়ারে যদি জাহান্নামত দে, ও আল্লাহ, আঁই তো তোঁয়ারে লঅন ন ফাইয়ুম, তুঁই তো আঁরে লঅন ন ফাইবা, তইলে তো আঁরা দুনোজনত্তুন জন্নতত যা ফরিবো। কেনগরি যাইয়ুম? জাহান্নামি হাম ছাড়ি দিয়া ফরিবো, জন্নতি হাম গরা ফরিবো। অ ফুত, তোঁয়ার দাদা এন্ডইল্যা আছিল, আঁরার পীর সাব হুজুর এন্ডইল্যা আছিল, বুজুর্গানে দ্বীন অক্কল এন্ডইল্যা আছিল, সাহাবায়ে একরাম অক্কল এন্ডইল্যা আছিল, তারা ফেইল্যে আঁরা কেন ফাইত্তাম? চলো, আঁরা বিয়াগ্গুনে হযরত আবু বকরর মতো অইবাল্লাই চেষ্টা গরি, ওমরর মতো অইবাল্লাই চেষ্টা গরি, উসমানর মতো অইবাল্লাই চেষ্টা গরি, আলীর মতো অইবাল্লাই চেষ্টা গরি। আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক, আমিন। এ হতাল্লাই আঁরার তবলিগর সাথী অলে, আঁরার তবলিগর সাথী অলে সবক আদায় গরে, ঘরত এক তালিম, মসজিদত এক তালিম। ঠিক না? বউ ফোয়ারে ওয়াজ গইত্তে শরম লয়। বউ ফোয়ারে ওয়াজ গরিবাল্লাই, ওয়াজ কেনগরি গইত্তাম হদ্দে। আঁই যেদিন শতাইন্যা গরি, ইন বেগ্গিন হনে জানে দে, বউয়ে জানে না ন জানে? বউয়ে হয় দে, চঅ না, শাঁ শাঁ হইয়্যে দে না, আরো ওয়াজ গরদ্দে। তুঁই হত্তর খুজর আঁই ন জানি। এ হতাল্লাই ইয়ান ওয়াজ গইত্তে শরম লয়। এ হতাল্লাই সত্তক এম্মিক্কা গরিয়েরে, কিতাব সামনে লইয়েরে তালিম গরো। আল্লাহু আকবার। আঁরার মুরব্বি অলে কেন রাস্তা খুলি দিয়ে দেইলে না বাজি? বউ ফোয়ারে ওয়াজ গরন, ইবা আল্লাহর নবীর সুন্নত। বউ ফোয়ারে ওয়াজ গরন, ইবা আল্লাহর পছন্দনীয় একটা পদ্ধতি। আমরা পারি না। কেন পারি না? আমাদের দুর্বলতার কারণে। না, না, আপনার ওয়াজ করার দরকার নাই। আল্লাহর নবীর ওয়াজ ইন অনর ঘরর মধ্যে উনাই দেও, জোরে হন সুবহানাল্লাহ। তালিম গরন মানে কি? আল্লাহর নবীর ওয়াজ হারে উনাই দন? ন মাতদ্দে দে হন নি? আল্লাহর নবীর ওয়াজ বউ ফোয়ারে উনাই দন। ইবারে হয় দে তালিম। ফাজাইল আমালর তালিম মানে কি? ফাজাইল আমাল ইবা হাদিসর কিতাব। ইবা হাদিস। হাদিসর ফরে ব্যাখ্যা আছে। বড় বড় বুজুর্গানে দ্বীন অলর ব্যাখ্যা। ইন আঁই হইত ন ফাইরগম। আঁই তারার হতা ইন আঁর বউ ফোয়ারে উনাই দিলাম, আঁই ওয়াজ গরি দিলাম, আল্লাহর নবীর সুন্নত আদায় গরি ফেলাইলাম। ইয়ানরে আল্লাহ মহব্বত গরিবো, আল্লাহ পছন্দ গরিবো, ইয়ানর উসিলায় আল্লাহ পাক পরওয়ারদিগার আলম আঁর ঘরওয়ালা বিয়াগ্গুনরে হেদায়তর দৌলত দান গরিবো, ঘরওয়ালা বিয়াগ্গুনরে আল্লাহ জন্নতি বানাই দিবো, মা ফোয়া সন্তান বিয়াগ্গুন একই সাথে আল্লাহর জন্নতত থাইকবো। আল্লাহ তৌফিক দান গরক, আমিন হন। আল্লাহ তৌফিক দান গরক, আমিন। তইলে 1 নম্বর ওয়াজ অইয়্যে দে, ফোয়াছারে ওয়াজ গরা ফরিবো। আল্লাহ আঁরেও তৌফিক দান গরক, অনরেও তৌফিক দান গরক, আমিন হন। আঁরা ওয়াজ গরি, ফত্যেক ওয়াজ আঁরাত্তুন আমল নাই, দোয়া গরিবান, যেদিন ওয়াজ গরি, ইন বেগ্গিন আঁরাও যাতে আমল গরিত ফারি। আজি এত্তুন লইয়েরে আঁরাও বফুয়ারে ওয়াজ গরিবুম, অনরাও বফুয়ারে ওয়াজ গরিবা। কিয়র ওয়াজ? দ্বীনর ওয়াজ গরিবা, নসিহত গরিবা। যদি ন ফারত দে অয়, তইলে তালিম গরিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরক, আমিন হঅ। 2 নম্বর, হযরত লোকমান আলাইহিস সালাতু ওয়াস সালামে ফোয়ারে নসিহত গরেদ্দে শিরিকর নসিহত। অ ফুত, খবরদার শিরিক ন গরিবে। এন ন হইয়া, মিছা হতা ন হইস, গিবত ন গরিস, মাইনষর লয় ধুক্কাবাজি ন গরিস, ওয়াজ ইন ন গরে। ইনও জরুরি। কিন্তু সবচাইতে বিয়ান যিয়ান জরুরি, ইয়ান হযরত লোকমানে বাছি লইয়ে, যিয়ানে অনর জন্নতর দরজা বন্ধ গরি দিবো, যিয়ানে অনরে জন্নত হারাম গরি দিবো, জাহান্নাম ওয়াজিব গরি দিবো, এন্ডইল্লা এক্কান গুনাহ, ইয়ানর নাম অইলদে শিরিক। ইয়ানর নাম কি? শিরিক। কি বুঝা গেল? সবচাইতে গুরুত্বপূর্ণ বিষয় যিয়ান, ইয়ান ফোয়ারে ওয়াজ গরন্নান জরুরি, মানুষরে ওয়াজ গরন্নান জরুরি। এ মুসলমান ভাই বন্ধু অল, নামাজ ফরজ, নামাজর ওয়াজ গরানি ফরজ, রোজা ফরজ, রোজার ওয়াজ গরানি ফরজ, যাকাত ফরজ, যাকাতর ওয়াজ গরানি ফরজ, হজ ফরজ, হজর ওয়াজ গরানি ফরজ, মিসওয়াক সুন্নত, মিসওয়াকর ওয়াজ গরন সুন্নত, ফঅরি বাঁধন সুন্নত, ফঅরির ওয়াজ গরন্নান সুন্নত, ঢিলা কুলুক লন্নান সুন্নত, ঢিলা কুলুকর ওয়াজ গরন্নান সুন্নত, নামাজ ফরজ, ফরজর ওয়াজ গরন্নান ফরজ, শিরিকর গুনাত্তুন বাঁচি থাহন সবচাইতে বড় ফরজ। এ হতাল্লাই শিরিকর গুনাত্তুন বাঁচি থাহিবাল্লাই ওয়াজ গরানি সবচাইতে বড় ফরজ। ঠিক কিনা বড় গরি হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। হযরত ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম, ইয়াকুব ইবা পেগম্বর। ইয়াকুব ইবা এন পেগম্বর দে, ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম অইতে লই ঈসা আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত যেদুগুন নবী আইস্যে, উন বেগ্গুন ইয়াকুবর ফোয়া। জোরে হঅ না সুবহানাল্লাহ। ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম অইতে লই ঈসা আলাইহিস সালাতু ওয়াস সালাম ফইয্যন্ত উগ্গুয়া দুয়া পেগম্বর ন, লক্ষাধিক পেগম্বর, লক্ষাধিক পেগম্বর, উন বেগ্গুন ইয়াকুবর ফোয়া। ইয়াকুবর উঅরদি ইসহাক, ইসহাকর উঅরদি ইব্রাহিম। জোরে হঅ না সুবহানাল্লাহ। ইসহাকর উঅরদি ইব্রাহিম, ইব্রাহিম আবুল আম্বিয়া। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ইসহাকর বাপ, ইসমাইলর বাপ, আবার ইসমাইলর সন্তান মুহাম্মদুর রাসূলুল্লাহ। ইসহাকর সন্তান ইয়াকুব, ইয়াকুবর সন্তান একবারে ঈসা আলাইহিস সালাম ফইয্যন্ত সমস্ত নবী। এ ভাই বন্ধু অল, ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম, আল্লাহ পাক পরওয়ারদিগার আলম কোরআনর মইধ্যে ঘটনা বয়ান গরি গিয়ে, ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম মাথাত চুল ফাকি গিয়ে গই, দাড়ি ফাকি গিয়ে গই, শরীল দুর্বল গিয়ে গই, যে হনো সময় মৃত্যু আইত ফারে, মৃত্যু যেত্তে সন্নিকট অইয়ে, ফোয়া বেগ্গুনরে ডাইক্কে, অ ফুতাইন, এক্কিনি গরি বেগ্গুন হাঁছে আইয়ো, উগ্গুয়া দুয়া ফোয়া নয়, ফোয়া বেশি। যিবা দিনদার মানুষ, ইবাত্তুন ফোয়া বেশি। দিনদার মাইনষত্তুন কি বেশি, বড় গরি হঅ না? ইবাত্তুন ফোয়া বেশি অইবো। দিনদার মাইনষত্তুন ফোয়া বেশি অইলে লাভ অইবো না গুনাহ অইবো? মনে কমাতিলেন? আলেমত্তুন ফোয়া অইলে লাভ অইবো না গুনাহ অইবো? কি লাভ অইবো? কি লাভ অইবো? আল্লাহু আকবার। একজন দিনদারের ঘরে সন্তান হবে, সন্তান দিনদার হবে। একজন মুজাহিদের ঘরে সন্তান হবে, সেই সন্তান মুজাহিদ হবে। যত নাস্তিক আর বেঈমান মাঠে আসবে ইসলামের বিপক্ষে, আমার সন্তান যদি 10 জন থাকে, 10 জন 10 টিম AK-47 rifle নিয়ে মাঠে নেমে যাবে। ঠিক কিনা জোরে বলেন মুসলমান? মুসলমানর ফোয়া বেশ তাইলে লাভ অইবো দে না হম তাইলে লাভ অইবো দে? এই যে বার্থ কন্ট্রোলর আন্দোলন, জন্ম নিয়ন্ত্রণের বিপ্লব, ইবা বাংলাদেশত যেভাবে চলে, আমেরিকা ন চলে, হনো ইহুদির দেশত ন চলে। ইহুদি অক্কলে যত ফোয়া লইত ফারে তত ইতারারে ফুরস্কার দিবো। সন্তান দুয়া অইবো, ফুরস্কার, তিন্না অইবো, ফুরস্কার ডবল অইবো, চারগো অইবো, ফুরস্কার ডবল অইবো, ফাঁচ্চো অইবো, ফুরস্কার ডবল অইবো, সাত্তো অইবো, ফুরস্কার ডবল অইবো। হারন ইতারা জানে ইহুদির ঘরত ইহুদি জন্মগ্রহণ গরিবো, কিন্তু মুসলমান হতভাগা, সে জানে না মুসলমানের ঘরে মুসলমান সৃষ্টি হয়, মুসলমানের ঘরে আল্লাহওয়ালা সৃষ্টি হয়, মুসলমানের ঘরে নবীওয়ালা সৃষ্টি হয়, মুসলমানের ঘরে ইসলামের মুজাহিদ সৃষ্টি হয়। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। আল্লাহর হাছে দোয়া গরিবেন। আল্লাহর নবী হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উম্মতকে উৎসাহিত করেছেন, "তাজাওয়াজুল ওয়াদুদাল ওয়ালুদা", তোমরা এমন স্ত্রী বিয়ে করবা, যে স্ত্রীর সন্তান বেশি হয়, তার মায়ের সন্তান বেশি হতে পারে, এই স্ত্রীর সন্তান বেশি হবে, এই ধরনের স্ত্রী বিয়ে করবে। কেন? তোমার স্ত্রী যদি বেশি সন্তান জন্ম দেয়, সন্তান বেশি হবে, মুজাহিদ ফি সাবিলিল্লাহ বেশি হবে, আল্লাহর নবীর উম্মত বেশি হবে। কাল কিয়ামতের ময়দানে আমি আমার উম্মত নিয়ে আল্লাহর কাছে ফখর করতে পারবো। সুবহানাল্লাহ। সুতরাং ফোয়া বেশি অওয়া ফরিবো দে না হম অওয়া ফরিবো দে? ন মাতিলা রে বাজি। হযরত ইয়াকুব আলাইহিস সালাতু ওয়াস সালামর ফোয়া 11, 11, 11 জন ফোয়া। হজন ফোয়া? ন মাতিলা রে বাজি। হযরত ইউসুফ আলাইহিস সালাম সহ 12। ইউসুফ আলাইহিস সালাম সহ 12 জন মরদ ফোয়ার বাপ হন্তি আছে এডে? 10 জন মরদ ফোয়ার বাপ হন অইয়ো? 10 সন্তানর বাপ হজন আছো? আঁরার দাদা অক্কল আছিল, আঁরার বাপ অল আছিল। ও মানে আঁরা অবশ্যই মরি যাইবো। আঁর বাফে নউয়া ফোয়া দুনিয়াত রাই গেইয়ই, আঁরা থাই ন ফারিত্তু, আঁরা অবশ্যই মরি যাইবো। অমা, ইয়া হয় দে, এ দুন ফোয়া লই হাবাবি হত্তুন, কিরে তুই হন হাবাইন্নে? হাবাইন্নে হন বড় গরি হন। আঁর বাফরে যিবা হাবাইয়ে ইবা আঁরে, আঁর বাফে, অনর বাফে, আঁর বাফে জীবনত 10 লাখ টিঁয়া একসাথে চোগে ন দেহে, অনে 10 কোটি টিঁয়ার মালিক। আছে না নাই? ন মাতিলেন? আঁর বাফরে আল্লাহ টিঁয়া ন দে। আঁর বাফে যে 10 জন সন্তান দি গেইয়ে, 10 জন বেয়াগ্গুন লাখপতি, লাখপতি হনে বানাই দিয়ে দে বড় গরি হন। এই আঁরা যদি আর হগুন সন্তান রাহি যাই, অইত ফারে আঁরা লাখপতি, আঁরার ফোয়াছা কোটিপতি অইবো। ঠিক না? আল্লাহ ফারে না ন ফারে? ক্ষমতা হার আতত? দে দে হনে? আরো জোরে হ, দে দে হনে? হাবা দে হনে? বাংলাদেশ যেত্তে স্বাধীন অর, বাংলাদেশর জনসংখ্যা অইয়ে দে 7 কোটি। হ কোটি? শীতর হম্বল নাই। বিদেশত্তুন হম্বল আইস্যে। আওয়ামী লীগর নেতা অলে চুরি গরি হাই ফেলাইয়ে। শেখ মুজিবুর রহমানে হইয়ে দে, হদ্দে ওডা, হাইয়ে যে হাইয়ে সার গার মধ্যে লিখে। 7 কোটির ভিতরে আঁইও আছি তো, আঁর হম্বল্লান তো তোরা ন দিলি। কি বুঝা গেল? 7 কোটি মানুষর কেথা গাত দিবাল্লাই কেথা নাই, হম্বল গাত দিবাল্লাই হম্বল নাই, 150 টাইক্কা এক্কান হম্বল, নেতা অলত্তুন চুরি গরা ফরি গিয়ে, অর্থনীতি অবস্থা হদ্দুর নিচু আছিল, অনে চিন্তা গরি চঅ। এহন 150 টাইক্কা হম্বল অই গিয়ে, মাইনষে ঠেং ফুঁছে দে। ঠিক হইলাম না বেঠিক হইলাম? দিয়ে দে হনে, বড় গরি হঅ না। এহন মানুষ 6 কোটি, 17 কোটি, 18 কোটি, উয়াইস্যা মারা যার না? অভাবে হষ্ট ফার না? দুর্ভিক্ষ অইয়ে না? হাবার দে হনে? ন মাতিলেন? হাবার দে হনে? এই বুড়া বুড়ি মুরব্বি অলত্তুন ফুছার লঅ, বুড়া বুড়ি মুরব্বি অলত্তুন ফুছার লঅ। আজিয়াত্তুন 50 বছর আগে, আজিয়াত্তুন 40 বছর আগে, হারো ঘরর মধ্যে সপ্তাহে দুই উগ্গা কুড়া জরাইয়ে দে? হনে হইত ফারিবা? মাসে দুই উগ্গা কুড়া আঁরার ঘরত থাইতো, হনে হইত ফারিবা? ইয়া ফুছার লন চাই, ও তোঁয়ারার ঘরত এই মাসত কুড়া হউয়া হাইয়ে? হয় দে অন্তত পক্ষে চারগো ফাঁচগো অইবো না। এহন সবচাইতে অস্তা জিনিসর নাম কি? কুড়া। সবচাইতে অস্তা জিনিসর নাম? হনে কিয়া বিরিয়ানি হাবাইলে কুড়া বিরিয়ানি হাবায়। কিয়া? ফইসা বাঁচাইবাল্লাই। এহন অস্তা অই গিয়ে দে। 10 বছর আগে মানুষে বছর উগ্গা কুড়া হাইতো দে, 6 মাসে উগ্গা কুড়া হাইতো দে, হনে কিয়ার ফাতিয়ার দিন, অথবা হনো এক্কান অনুষ্ঠান অইবো, উগ্গা কুড়া জরাইলে অইবো, আর ইল্লে ফারাইলে ভাতল্লাই হইতো। অত তুই ভাত হাই যাইছ না, আর উগ্গা কুড়া জরাই। কুড়া জরাই না তো বড় জিনিস আছিল। কে মানুষ অভাবত আছিল। মানুষ 7 কোটি, মানুষ 8 কোটি, অভাবত আছিল। আজিয়া 17 কোটি মানুষ ফইসাওয়ালা অইয়ে, আর মিয়া 17 কোটি, 34 কোটিও যদি বাংলাদেশর জনসংখ্যা হয়, আমার আল্লাহ এত দুর্বল নয় যে মানুষ অভাবে মারা যাবে, না খেয়ে মারা যাবে। না, না, সমস্ত মানুষের রিজিকের ব্যবস্থা আমার আল্লাহ গায়েবী খাজানার মধ্যে রেখে দিয়েছেন, সময় অনুযায়ী পাঠাবেন। ঠিক কিনা বড় গরি হঅ? আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। হযরত ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম ফোয়া বেগ্গুনরে ডাইক্কে, ফুত এনিক্কা আয়। আইয়েরে কি হয়? ওয়াজ গরের। হডে? মওতর বিছানাত। অসুস্থ অই গিয়ে, ন বাঁচিবো ফান লাগের। মওতর বিছানাত ওয়াজ গরের। أم كنتم شهداء إذ حضر يعقوب الموت إذ قال لبنيه ما تعبدون من بعدي قالوا نعبد إلهك وإله آبائك إبراهيم وإسحاق إلها واحدا। আল্লাহু আকবার। এ মুসলমান ভাই বন্ধু, আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, আর তোঁয়ারা ন জানো না, ইয়াকুব আলাইহিস সালাতু ওয়াস সালামর মৃত্যু যেত্তে সন্নিকট অইয়ে, ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম ফোয়া বেগ্গুনরে হাছে ডাইক্কে, হাছে ডাহিয়েরে কি হর, অ ফুতাইন, ما تعبدون من بعدي। আমি যখন মরে যাব, আমার পরে তোমরা কার ইবাদত করবা? আঁর ফরে হনো দরহার হাছে যাইবা নি? হনো দুর্গার হাছে যাইবা নি? হনো মার হাছে যাইবা নি? হনো বাবার হাছে যাইবা নি? আঁর ফরে আঁই মারা গেলে, আঁর জীবদ্দশায় তো তোঁয়ারা আল্লাহর ইবাদত গরিগিয়ো। আঁই যঅনর ফরে, আঁর মৃত্যুর ফরে তোঁয়ারা হার ইবাদত গরিবা, আল্লাহ ওয়াদা গরো। ما تعبدون من بعدي, আমার মৃত্যুর পরে তোমরা কার ইবাদত করবা? আঁই মারা যঅনর ফরে হার ইবাদত গরিবা? মুসলমান ভাই বন্ধু অল, দরগার মইধ্যে ন যাইবা, দুর্গার হাছে ন যাইবা। মাজারত যদি আল্লাহর ওলি থাহে দে অয়, জিয়ারত গরিবাল্লাই যাইবা, মগর কবরত যাইয়েরে সিজিদা ন দিবান। মির্জার কিলর মানুষ, হযরত সাফরে মহব্বত গরো দে মানুষ, আহা, মহব্বত লই হইর বাজি, মনত হষ্ট ন আনিবেন। আঁরার নানুপুরের মৌলানা জমিরুদ্দিন সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, হয় দে ওয়া, এদিগিন আমলর হতা হইলাম। যদি চাইর দিন্না ফাতিহা জায়েজ থাইকতো, ইয়ান ন হইতাম না। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অল, কবরত সিজিদা দিয়ানি, ইয়ান যদি বাজি অল এবাদত অইতো, আলেম ওলামা অলে ন গইত্তো না। অনে হনদিন ন ভাবো কান, অনে যিয়ান দিতা হঅ, ওবা হযরত সরে মহব্বত গরো দে মানুষ, মির্জার কিলরে মহব্বত গরন দে মানুষ, অনে যেই সমাজত থাহো, এই সমাজর মসজিদর উগ্গা ইমাম আছে, ইমাম ইবা অইত ফারে অনর মতো দরগারে মহব্বত গরে, মগর আঁই চ্যালেঞ্জ দিয়েরে হইয়ুম, এই মৌলানা সাব ইবা যদি কামিল ফাশ অইয়ে দে অয়, ইবা যদি দাওরা ফাশ অইয়ে দে অয়, ইবা যদি অমিয়া প্রকৃত আলেম অইয়ে দে অয়, খোদার কসম, এই আলেম ইবায় মাজারত সিজিদা ন দিবো, ঠিক কিনা বড় গরি হঅ। এবার নিজর মনর হাছে প্রশ্ন গরো, যদি অমিয়া মাজারত সিজিদা দঅন্নান, ইয়ান যদি এবাদত অইতো দে অয়, অনর ইমাম সাবে সিজিদা ন দিতো না, অনর মুয়াজ্জিন সাবে সিজিদা ন দিতো না, অবা মদিনা শরীফর মসজিদর মইধ্যে সিজিদা ন থাইকতো না? দুনিয়ার হনো মানুষ মদিনা শরীফর মসজিদর মইধ্যে সিজিদা ন দে, ইমাম সাবে সিজিদা ন দে, আলেম সাবে সিজিদা ন দে। যদি আলেমে সিজিদা ন দে, ইমাম সাবে সিজিদা ন দে, যদি মুয়াজ্জিনে সিজিদা ন দে, অবা তোঁয়াত্তুন এক্কান ব্রেইন নাই নে, তুঁই কি অবাজি সিজিদা দিতা? খবরদার, কবরত যাইয়েরে সিজিদা ন দিবা, মাজারত যাই সিজিদা ন দিবা। মাজারর বিপক্ষ হইদ্দে নয়, মাজাররে মহব্বত গরিত ফারিবান। যদি আল্লাহর ওলি অইয়ে দে অয়, আল্লাহর ওলিরে মহব্বত গরিত ফারিবান, হনো অবাজি বাধা নাই। আল্লাহর ওলিরে মহব্বত গরিবান, সম্মান গরিবান, শ্রদ্ধা গরিবান। বাঁচি তাহিলে ইবারে অমিয়া ডাহি ডাহি হানা হাবাইবান, বাঁচি তাহিলে হাদিয়া তোহফা দিবান, দোয়া লইবান। কিন্তু বে বন্ধু অল, যেঁত্তে মারা যাইবো, ইবার জানাজার মইধ্যে অংশগ্রহণ গরিবান, কবরত দাফন গরিবো, খবরদার মাজার ন বাঁধিবা, যেগিন বানি ফেলাইয়ে ভাঙ্গি ন ফেলাইবা। ও মুসলমান অল, মসলা বুঝি লওয়া ফরিবো। মাজার যেগিন অই গিয়ে গই, ভাঙ্গনর দরহার নাই। নতুন ভাবে মাজার বাঁধন হারাম। নতুন ভাবে মাজার বাঁধন, নকা মাতিলে? আগে যিয়ান বাইন্দে ইয়ান ন ভাঙ্গিবা, ন ভাঙ্গিবা দে কিয়ল্লাই? ফিতনা অইবো, মানুষর আবেগর উঅর আঘাত আইবো। না, আঁরা মানুষর আবেগর উঅর আঘাত আইবাল্লাই ওয়াজ গরিদ্দে নয়। আঁরা অনরে হেদায়তর পথে ডাহিদ্দে, অনর মাজার তাহক, মাজারর মইধ্যে জিয়ারত গরিবান, মাজারত যাইয়েরে মুনাজাত গরিবান, মুনাজাত মগর মাজারর ইক্কা অইয়েরে ন গরিবান, আল্লাহর মিক্কা অইয়েরে গরিবান, বুজুর্গর ওসিলা দি দোয়া গরিবান, কিন্তু খবরদার মাজারর মইধ্যে সিজিদা ন গরিবান। আল্লাহ বেগ্গুনরে বাঁচাক, আমিন হঅ। سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، سجدۂ غیرِ خدا ہرگز کبھی جائز نہیں، یا نبی ہو یا ولی ہو یا کہ ہو اپنا نبی۔ মুসলমান ভাই বন্ধু অল, হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, হযরতে ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম ফোয়া অলরে নসিহত গরেদ্দে, ও ফুতাইন, আঁই যেঁত্তে মারা যাইয়ুম, তোঁয়ারা হার এবাদত গরিবা? ফোয়া বেয়াগ্গুন মিয়া বাফর লয় ওয়াদা গরের, আব্বু, অনে আঁরার উঅর সন্দেহ ন গরিগন, আঁরা অনর সন্তান নয় নে? না, না, نعبد إلهك وإله آبائك إبراهيم وإسحاق إلها واحدا। আব্বু, আঁরা এবাদত গরিগম ওই আল্লাহর, যিবা ইব্রাহিমর আল্লাহ, যিবা ইসহাক আলাইহিস সালাতু ওয়াস সালামর আব্বা, যিবা ইসহাক আলাইহিস সালাতু ওয়াস সালামর খোদা, যিবা ইব্রাহিমর খোদা, যিবা অনর খোদা, এক আল্লাহ, ইবার এবাদত গরিগম, অইন্য হনো কিয়ার এবাদত ন গরিগম। ও মিয়া, ইয়াকুব আলাইহিস সালাতু ওয়াস সালাম ফোয়ালর হতা ইয়ান উনিয়েরে আশ্বস্ত অইয়ে। ওবা, কি বুঝা গেল? ফোয়ালরে ওসিয়ত নসিহত গরা ফরিবো। খবরদার ও ফুত, শিরিক ন গরিবা, শিরিক ন গরিবা। কিয়া? إن الشرك لظلم عظيم। শিরিকর চেয়ে বড় অফরাধ দুনিয়াত আর নাই। শিরিকর চেয়ে বড় অফরাধ। গুনার রাজার নাম শিরিক। গুনার রাজার নাম কিরে বাজি? ন কা মাতিলেন? গুনার রাজার নাম শিরিক। এ মুসলমান ভাই বন্ধু অল, আল্লাহ পাকর রহমত অনে ন দেহন, কিয়ামত যেত্তে কায়েম অইবো, আল্লাহ পাকর রহমত অনে দেইবেন। আর সহিহ বুখারীর মধ্যে হাদিস আছে, আল্লাহর নবী আল্লাহর হাছে দোয়া গরের, আল্লাহ, اللهم حاسبني حسابا يسيرا। আয় আল্লাহ, আমার হিসাবটাকে সহজ করে দেন, আমার হিসাবটাকে সহজ করে দেন, আমার হিসাবটাকে সহজ করে দেন। আয়েশা সিদ্দিকা বলেন, ইয়া রাসূলুল্লাহ, সহজ হিসাব ইবা হন্ডইল্যা অইবো দে? আল্লাহর নবীয়ে ফরমার, আয়েশা রে, সহজ হিসাব ইবা হন্ডইল্যা অইবো? আল্লাহু আকবার। আল্লাহ আঁরা বেগ্গুনর হিসাবরে আসান গরি দোক, আমিন হঅ। এরে বন্ধু, আল্লাহর নবীয়ে ফরমার, আল্লাহ পাক পরওয়ারদিগারে আলম বন্দার আমলনামা আতত লইবো, বন্দার আমলনামা আতত লইবো, বন্দারে ডাহিবো, বন্দা, তুই গুনা এগিন গরিগস না? ও আল্লাহ, গুনা গরিগি। তুই নামাজ ছাড়ি দিয়স যে নয় না? আল্লাহ, আঁই নামাজ ছাড়ি দি। তুই মিছা হতা হইয়স যে নয় না? আল্লাহ, মিছা হতা হই। তুই জেনা ব্যভিচারি গরিগস যে নয় না? আল্লাহ, জেনা ব্যভিচারি গরিগি। তুই বেফরদগি গরিগস যে নয় না? আঁই বেফরদগি গরিগি। ও বন্দা, গুনা এগিন বেগ্গিন তুই গরিগস না? ও আল্লাহ, আঁই গরিগি। হনো উজর আছে না? না, না, আল্লাহ, হনো উজর নাই। নফসে শয়তানর ধুকাত ফরি গুনা গরিগি, মনর ধুকাত ফরি গুনা গরিগি, মনে চাইয়ে দে গুনা গরিগি। এ বে বন্ধু অল, আল্লাহ পাক পরওয়ারদিগারে আলমর রহমত জোশত আইবো, বন্দারে হইবো, বন্দা, তুই গুনা গরিগিয়স, আঁর নাম অইয়ে দে রব, আঁর নাম অইয়ে দে রব, তোর নাম অইয়ে দে বন্দা, আঁর নাম অইয়ে দে গফফার, তোর নাম অইয়ে দে মুজনিব, তুই গুনা গরইন্যা, আঁই মাফ গরইন্যা। ও বন্দা যা, তোর জীবনর সমস্ত গুনা আঁই মাফ গরি দিলাম, সোজা তুই জন্নতত যা। সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, এই পরিস্থিতির মধ্যে হারা হারা নাজাত ফাইবো? যারার আমলনামার মধ্যে শিরিক ন থাইবো, যারার আমলনামাত কি ন থাইবো, বড় গরি হঅ না, শিরিক ন থাইবো। আল্লাহ পাক পরওয়ারদিগারে আলম ফরমাইয়ে দে, إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء। আল্লাহ পাক পরওয়ারদিগারে আলম ফরমার, শিরিকর গুনা লই যদি হনো বন্দা যায়, আল্লাহ বন্দা ইবার মিক্কা ন চাইবো, ইবার গুনা মাফ ন গরিবো, ইবার আমলনামা আতর মধ্যে ন লইবো, বিনা হিসাবে জাহান্নামর মধ্যে নিক্ষেপ গরি দিবো। কি গুনা থাইলে, বড় গরি হঅ না বাপ? শিরিক গুনা থাইলে, শিরিক গুনা থাইলে। শিরিক গুনা ছাড়া অইন্য যেদিগিন গুনা আছে, অনে তওবা গরিবার সুযোগ ন ফঅ, গুনার গাট্টি লইয়েরে আল্লাহর দরবারত গেইয়ো। আল্লাহ ফরমাদ্দে, যারে মহব্বত লাইবো, যারে চাইবো, অইন্য সমস্ত গুনা মাফ গরিবো, মগর শিরিকর গুনা হনে মাফ ন গরিবো, বড় গরি হঅ। এ হতাল্লাই বাজি অল, আল্লাহ পাক পরওয়ারদিগারে আলম লোকমান আলাইহিস সালাতু ওয়াস সালামর এই নসিহত ইয়ানরে আল্লাহ কোরআনর মধ্যে কোট গরেদ্দে, إن الشرك لظلم عظيم। গুনা অইয়ে, শিরিক অইয়ে দে সবচাইতে বড় জুলুম, শিরিক অইয়ে দে সবচাইতে বড় জুলুম, শিরিক অইয়ে দে বাপ সবচাইতে বড় জুলুম। শিরিক কি, বড় গরি হঅ না বাপ? সবচাইতে বড় জুলুম। আল্লাহ বেগ্গুনরে হেফাজত গরক, আমিন। বা শিরিক হারাম, শিরিকর সন্দেহ আছে দে, এন্ডিল্যা গুনা হারাম। শিরিক কেনে গরিবা বা? অনরে বানাইয়ে দে হনে? ন কা মাতিলেন? হনে বানাইয়ে? এ রেত ইবা হনে বানাইয়ে দে? রেত ইবা যদি আল্লাহ দিন বানাই দিয়ে, রেত ইবারে যদি দিন বানাই দিয়ে, দিনও দিন, রেত ইবাও দিন, ইয়ার ফরর দিনও দিন, ইয়ার ফরর রেত ইবাও দিন। রেত ন অইয়ে। বাংলাদেশর শক্তিশালী প্রধানমন্ত্রী দে গিয়ে দে ইবা, আনিত ফারিবো না? ন কা মাতিলার আবার? ইবা অইলদে বেশি পাওয়ারফুল প্রধানমন্ত্রী। কেন পাওয়ারফুল? আমেরিকারে ন গনি। হয় না ন হয়? ন কা মাতিলে? ইউরোপীয় ইউনিয়ন ন মানি। হয় না ন হয়? সামান্য গুরা গুরা ফোয়া হদুনর লাথি হাইয়েরে দেশ ছাড়ি দা ফইরগি। ঠিক কিনা বড় গরি হঅ মুসলমান? আল্লাহর সামনে গাদ্দারি চলে না। ঠিক কিনা বড় গরি হঅ? আল্লাহর সামনে ক্ষমতার বাহাদুরি চলে না। ইসলামের বিপক্ষে গিয়ে ক্ষমতার বাহাদুরি চলে না। ঠিক কিনা বড় গরি হঅ মুসলমান? আলেম ওলামার বিরুদ্ধে অবস্থান নিবে, কোরআন সুন্নাহর বিরুদ্ধে অবস্থান নিয়ে কোন জালেম সরকার পৃথিবীতে টিকতে পারে নাই, টিকতে পারবে না। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন। অনরা তো হন দে, 36 দিনের ছাত্র জনতার আন্দোলনে প্রধানমন্ত্রী দিয়ে, না, না। वाक़या आगे से आ रहा है। যেদিন অইতে আলেম ওলামারে জেলহানাত লইগিয়ে, ফাঁসি দিয়ে, রক্ত ঝরাইয়ে, আলেম ওলামা জেলহানাত যাইয়েরে চোগর ফানি ফেলাইয়ে। চোগর ফানি বৃথা যাইবো না? ন কা মাতিলেন? চোগর ফানি বৃথা যাইবো না? আলেম ওলামার রক্ত বৃথা যাইবো না? বৃথা গেইয়ে না? তবে একটু সময়ের ব্যাপার। একটু কি দিয়া ফরে? আল্লাহ এক্কিনি সময় দে। আল্লাহ এক্কিনি। ফেরাউনরে ধ্বংস গরিবাল্লাই মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া গরিগিয়ে, আল্লাহ, ফেরাউনরে এদিগিন সম্পদ দিয়ো, এদিগিন ক্ষমতা দিয়ো, ইতি তার লই বেয়াদবি গরিবোই। ও আল্লাহ, তুঁই এক্কিনি ধ্বংস গরি দও না। আল্লাহ বলে দোয়া কবুল গরিগিয়ে, মগর রেজাল্ট অইয়ে দে 40 বছর ফরে। হ বছর ফরে? দোয়া গরিগিয়ে দে ইবা আন্নান আলেম নয়, ইবা পেগাম্বর। আর জালেম অইবে শেখ হাসিনার মতো জালেম নয়, ইবা পৃথিবীর শ্রেষ্ঠ জালেম ফেরাউন। এই ফেরাউনরে ধ্বংস গরিগিয়ে দে আলেম ওলামার দোয়া, আম্বিয়া একরামর দোয়া কবুল গরি, নবীর দোয়া কবুল গরি, হ বছর ফরে? 40 বছর ফরে। ইয়া তো আল্লাহ দিলে, অনরার দোয়ায় 16 বছর ফরে। ঠিক কিনা বড় গরি হন? ঠিক কিনা বড় গরি হন? অনরা চোগর ফানি ফেলাইয়ন, অনরা দোয়া গরিগন, 16 বছর ফরে ফতন অইয়ে। আবার যদি কোনো সরকার আসে, আবার যদি কোনো জালেম আসে, আবার যদি কোনো জালেম সরকার ইসলামের বিরুদ্ধে অবস্থান নেয়, আলেম ওলামার বিরুদ্ধে অবস্থান নেয়, আল্লাহর নবীর বিরুদ্ধে অবস্থান নেয়, কোরআন সুন্নাহর বিরুদ্ধে অবস্থান নেয়, তার পতন অবশ্যম্ভাবী। ঠিক না? আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হঅ। রেত ইবা দিয়ে দে হনে? দিন দিয়ে দে হনে? রেত এদ্দে দিন দুনুয়ারে যদি আল্লাহ এক গরি দে, হনে কিয়া আনিত ফারিবো না আবার? ইবা রেত, লাগাতার রেত অই গিয়ে, হনে কিয়া দিন আনিত ফারিবো না? আল্লাহু আকবার। আল্লাহ বন্দারে বুঝাইয়ে, قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء। আল্লাহ কেনগরি বুঝাই দেইক্কোন ও। ও দুনিয়ার মানুষ অল, এই রাত এটি যদি লম্বা হয়ে যায়, কিয়ামত পর্যন্ত লম্বা হয়ে যায়, তোমার কোন প্রভু আছে, যেই প্রভু এই রাতকে পরিবর্তন করে আলো নিয়ে আসতে পারে? কে আছে? সকলে একসাথে বলতে হবে, না, না, আল্লাহ, কেউ নেই, কেউ আনতে পারে না। ঠিক কিনা বড় গরি হঅ? এই মুসলমান ভাই বন্ধু, আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, قل أرأيتم إن جعل الله عليكم النهار سرمدا إلى يوم القيامة من إله غير الله يأتيكم بليل تسكنون فيه। আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, আল্লাহ দয়া গরি অনরে দিন দিয়ে, আল্লাহ দয়া গরি অনরে রাইত দিয়ে। রাইত যদি কিয়ামত ফইজ্জন্ত লম্বা অয়, হনো কিয়া আলো দিত ন ফারিবো। দিন যদি কিয়ামত ফইজ্জন্ত লম্বা অয়, হনো কিয়া আঁধারি আনিত ন ফারিবো। রাইত বানাইয়ে দে হনে বড় গরি হঅ, দিন বানাইয়ে দে হনে বড় গরি হঅ, অনরে বানাইয়ে দে হনে, আসমান বানাইয়ে দে হনে, জমিন বানাইয়ে দে হনে? সুতরাং এবাদত অইবো দে হার? আরো জোরে হঅ, এবাদত অইবো দে হার? সৃষ্টি যার, এবাদত তার। সৃষ্টি যার, আরো জোরে হঅ না, সৃষ্টি যার। ইয়ার আগদি আল্লাহ ফরমাইয়ে, هذا خلق الله فأروني আসমান জমিন সব কিছুর হতা আল্লাহ হইয়েরে, আল্লাহ ফরমাদ্দে, "هذا خلق الله فأروني ماذا خلق الذين من دونه"। আসমান আল্লাহর সৃষ্টি, জমিন আল্লাহর সৃষ্টি, তুমি আল্লাহর সৃষ্টি, রাত্রিরে খাবার খেয়েছ আল্লাহর সৃষ্টি, দুপুরে খাবার খেয়েছ আল্লাহর সৃষ্টি, সকালবেলা খাবে আল্লাহর সৃষ্টি, পানি পান করেছ আল্লাহর সৃষ্টি। هذا خلق الله، هذا خلق الله, এগুলো সব আল্লাহর সৃষ্টি। فأروني ماذا خلق الذين من دونه, এবার তুমি আমাকে দেখাও, তুমি যাকে মাবুদ বানিয়েছ, যাকে তুমি রব বানিয়েছ, সে কি সৃষ্টি করেছে? একটি মাছি কি সে সৃষ্টি করেছে? একটা কাঁচামরিচ কি সে সৃষ্টি করতে পারবে? দুনিয়ার সমস্ত ভান্ডারি, সমস্ত ওলি বুজুর্গ, সমস্ত মূর্তি, সমস্ত মা, সমস্ত প্রতিমা, সমস্ত বাবা এক জাগাত জমা অইয়েরে উগ্গা মসুর ডাইল বানাইত ফারিবো না? ন মাতিলা রে বাজি। উগ্গা মসুর ডাইল বানাইত ফারিবো না? يا أيها الناس ضرب مثل فاستمعوا له إن الذين تدعون من دون الله لن يخلقوا ذبابا ولو اجتمعوا له। আল্লাহ চ্যালেঞ্জ করেছেন, لن يخلقوا ذبابا ولو اجتمعوا له। সমস্ত মাবুদগুলোকে এক জায়গায় জমা করো, তারা সকলে মিলে একটা মাছিও বানাতে পারবে না। সুবহানাল্লাহ। হতা হার? বড় গরি হন। সৃষ্টি যার এবাদত, সৃষ্টি যার এবাদত, এই নিবে মনত রাইবেন। যিয়ান দিছে ওইটা গইত্তো মনে হয়, মনরে ফুছার লইবেন, ইতে আঁরে বানাইয়ে না ন বানায়, ইতে সিজদার উপযুক্ত নয়। যার এবাদত গইত্তো মনে হয় প্রশ্ন গরিবেন, ইতে আঁরে বানাইয়ে না, না আঁরে ন বানায়, ইতে এবাদতর উপযুক্ত নয়। এবাদতর উপযুক্ত হন? যিবায় আঁরে বানাইয়ে, যিবায় আঁর মা বাবারে বানাইয়ে, যিবায় আসমান বানাইয়ে, যিবায় জমিন বানাইয়ে। আল্লাহ পাক পরওয়ারদিগার আলম ফরমাইয়ে, এবাদত হার গরিবা? يا أيها الناس اعبدوا ربكم الذي خلقكم والذين من قبلكم। ও দুনিয়ার মানুষেরা, ওই প্রভুর এবাদত করো, যেই প্রভু তোমাকে বানিয়েছে, তোমার পূর্ববর্তী, তোমার বাপ দাদাদেরকেও বানিয়েছে। তিনি কে? সুতরাং এবাদত করতে হবে কার? এবাদত করতে হবে কার? আল্লাহর এবাদত বাদ দি হনো কারো সামনে মাথা নত করা যাবে না। যদি করেন, তাহলে জান্নাতের দরজা বন্ধ হয়ে যাবে, জাহান্নাম ওয়াজিব হয়ে যাবে। আল্লাহ আমাদের সকলকে বোঝার তৌফিক দান করুন। আমিন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله وبركاته.